ఇరాన్ మీద అటాక్ చేసినందుకు అమెరికా 34,000 కోట్లు ఖర్చు పెట్టింది. అంటే ఒక విధంగా కాల్చేసింది. యుద్ధం మొదలైన మొదటి 100 గంటల్లోనే అమెరికా 370 కోట్లు ఖర్చు పెట్టింది. యుఎస్ 200 ఫైటర్ జెట్స్, 2 ఎయిర్ క్రాఫ్ట్ క్యారియర్స్, 14 డెస్ట్రాయర్స్, 4 కాంబాట్ షిప్స్, ఇంకా ఒక సబ్మెరీన్ ని యుద్ధం కోసం యూజ్ చేసింది. ఇవన్నీ ఆపరేట్ చేయడానికి 1800 కోట్లు ఖర్చు పెట్టింది. మిడిల్ ఈస్ట్ లో వీళ్ళ మిలిటరీ బేస్లు డ్యామేజ్ అయినందుకు రిపేర్ అయిన ఖర్చు 460 కోట్లు. ఇవన్నీ చిన్న చిన్న ఖర్చులు. మ్యాటర్ ఇంకా చాలా ఉంది. యుఎస్ ఇరాన్ లో ఏమి లేదన్నా 2000 కన్నా ఎక్కువ టార్గెట్స్ ని హిట్ చేసింది. వాటి కోసం యూజ్ అయిన మిసైల్స్ ఇంకా బాంబ్స్ ఒక ఖర్చు 13,800 కోట్లు. 160 కన్నా ఎక్కువ టామ్ హ్యాక్స్ మిసైల్స్ ని యూజ్ చేశారు. అండ్ దాని ధర ఒక్కటే 33 కోట్లు. ఫైనల్లీ ఇరాన్ వేసిన మిసైల్స్ ని అడ్డుకోవడానికి యూజ్ అయిన డ్రోన్స్ ఒక ఖర్చు 15,640 కోట్లు. ఒక మిసైల్ ధర 257 కోట్లు. ఇలా ఇవన్నీ కలిపి వాళ్ళ ఖర్చు 34,000 కోట్లు దాటిపోయింది. ఈ విషయంలో మీరేమనుకుంటున్నారో కామెంట్స్ లో చెప్పండి.